উফ, আঁত্তুন তো বউত ফলো অই গেইয়ে রে। আঁই তো ফাল্লার লাতিয়া লাতিয়া ভাইরাল অই যাইয়ুম ফাল্লার। কি সুন্দর সুন্দর ভিডিও। হত ফ্রেন্ড অইয়ে। আঁখি, তুই কি গইত্তে লাইগ্গস যে? টিকটক গরির। টিকটক? আঁখি, তুই উগ্গা ধার্মিক ফ্যামিলির মেয়েফোয়া অইয়েরে তুই এই হাজ গইত্তে লাইগ্গস যে। ইন কিন্তু ভালা নয়। ইন তো বড় গুনার হাজ। তুই মরিলে এ কুলো ন ফাইবা, ও কুলো ন ফাইবা। ভাবি, তুই কি এহনো গেরামর মাইয়াফোয়া থাকি যাইবা নাকি ভাবি? তুই ন জানো এহন কি কি যুগ? এহন অইলদে টিকটক সেলিব্রিটি অক্কলর যুগ। তুই জানো না ভাবি, আঁই বাইরে বাইরে হত জন আঁর লগে সেলফি তুলিবাল্লা ফলো অই যা। আঁর হত ফলোয়ার, হত ফ্রেন্ড, তুই জানো না ভাবি? ও বইন, ভাইরাল অওয়ার নিশায় আখিরাত আরাই ন ফেলাইস। দূর ভাবি, এদিকে জ্ঞান ন দিও তো, তুই গাইয়া গাইয়া থাহি যাইবা, তুই কি বুঝিবা এহনর যুগ? আহা, আঁর হতা হিগিন, তুই তো এহন জ্ঞানর মতো লাগে দে। বুঝিবি একদিন তুই বুঝিবি। ও বউ, তুই আঁর মাইয়াগুরে কিল্লাই এন গরর? ইতি এহন ছোড মানুষ, ইতির 10 ক্লাস আছে, ইতি এক্কানা গইল্লে গরক গই না। অ মা, তোঁয়ার মাইয়া ইবারে তুই আদর দি দি মাথার উঅরে তুলি ফেলাইয়ো, ইতি যেগিন গরের হেগিন তো ঠিক নয় মা। অনে তো ফাঁচ ওয়াক্ত নামাজ ফরন, হাজে হর্মে বেক্কিন জানন। কিন্তু অনর মাইয়া ও চন, চলেদ্দে হরহম গরি। হইল্লে গরি চলেদ্দে ওয়া? আঁর মাইয়া কি বেফর্দা চলেদ্দে? ইন ফিন্দি বাইরে যার। আঁর মাইয়া যা গরের, ঘরর ভিতরে গরের। সুন্দর গরি ঘরর ভিতরে গইল্লে অসুবিধা নাই তো। ইবার উগ্গা স্বাধীনতা নাই ওয়া। আঁরার তো বয়স অইয়ে, তোঁয়ারও বিয়া অইয়ে, আঁরাত্তে কি ফর্দা গরন ইবা ফরজ। ইবা তো ছোড মানুষ, ইবার মনর উগ্গা খুশি নাই। ওরে যদি ছোডত্তু শিক্ষা ন দিলে, তাইলে বিয়া দিলে ওর মাঝে কি অইবো আম্মা? ওয়া, বিয়া দিলে ঠিক অই যাইবো গই, এত্তে শিখি যাইবো। অ ঝি, তুই গর, যিয়ান গরিবার ইয়ান গর। ইয়া, তোঁয়ারে হইদ্দি। কি? তুই কি বাইরে যাইতে লাগবি নাকি? ও। হাম আছে? হাম তো আনি বাড়ি নাই। কি হাম আছে? মেজাজ, ওই তো, আঁই একটা হামর ডাক দিবা, আঁর মাথাটা ঠিক না, কিল্লাই করতে পারো নি? কিল্লাই? আঁর বাবুয়েত্তুন টিয়া ফাইয়ুম, কিশোরগেত্তুন টিয়া ফাইয়ুম, তারপরে সালাউদ্দিনেত্তুন টিয়া ফাইয়ুম, এই সালাউদ্দিন আলা বটলা দেখাইয়ে, আলার বউয়ে টিয়া লই ঢাহা দিয়ে গই, আলার বউয়ে দোয়া নয়, তুমি মাঝখানে মারতে বুঝছো না? আঁই তোঁয়ারে হইদ্দে, ইতারার লয় তুই মারামারি গইত্তো ন যাইয়ো, আফসি যদি ফারো লও, নইলে বাদ দিও। হইজ্জা ফাজত ন গরিয়েনে, তুই এক কাম গরো, ইরাদরে ডাক দও, ইরাদে সমাধান গরিবো নে। এই তো, তুই হার হতা কইলা দে? ইরাদ? তোঁয়ারা বুঝো না, আঁত্তে এহন কিছু হইতো মনে হর। আঁর মেজাজটা এনে নষ্ট গরি, এই আলার বলারে 10,000 টিয়া দিলাম দে। ইতে আঁরে কইতে বদ্দা আঁরে মাসে 1000 1000 গরি দি ফেলিম। লাভ তো ন দের নাই, আটলও ন দের, লাভও ন দের, হাইলি খেতুম দে। ওহো, বেগ্গিনত্তুন তুই লাভ লইত ফারিবা না? মানে? ই তো, ইতার হতা ফুয়াছা উনে, তুই এক কাম গরো গই, ইতার টিয়াগিন মাফ গরি দও গই, বাদ দিও। আর ইয়া গরো, সুদটান এক্কানা হম হাইয়ো না। আম্মা, আঁই সুদ না, আঁই সুদ ন হাই। আঁই লাভ হাই দে লাভ, কারণ ইতারা আঁর টিয়া দিয়েরে ব্যবসা গরি চলের দে, তুঁই আঁরে লাভ দে দে, আর তুঁই আঁরে উল্টা পাল্টা হতা ন হইয়ো, বুঝবা না? লাভর টিয়াটা লাগিবো। ঠিক আছে, ঠিক আছে, তুই যেডে যাইবা যও, আঁরে এক্কানা মাফ গরি দে, আঁই আর হইতাম না। ঠিক আছে, ভালা গরি রান্না বাড়া গরিও। উল্টা পাল্টা নয়, কয়েকদিন আঁর দে লবণ হমত। লবণ হম লাগিব তো। ও আচ্ছা, ঠিক আছে। আজিয়া ফাইল ইবা বড় বড় সাবরে দি ফেলান ফরিবো। আইচ্ছো না তুই? অফিসে যাইতে লাগবো না? ও। সুন্দরভাবে যাইও। আর উনি কেউ ঘুষ টুস দিলে না হাইও। আহা, আঁই ঘুষ ন হাই তো। এই মানুষে খুশি অইয়েরে আঁরে বকশিস দে দে। বকশিস দে দে, বুঝছো না? আঁর হাজর কোয়ালিটি ভালা তো। মানুষে আঁর হাজ দেখিয়েরে, হাজ ইন আঁই দ্রুত ভাবে হরি দি, এ মানে খুশি অইয়েরে আঁরে যা দে। আর তুই ঘরর মানুষ অই যদি আঁরে ঘুষখোর হ, আর মানুষজন আঁরে কি হইবো? আহা, তুই ভুল কা বুঝতে লাগবো। আসলে ইবা তোর খুশি অই দের দে নয়, ইবা ঘুষ। আর ঘুষ হাইলে গুনাহ। আরে, আঁরে এতিক্কিন জ্ঞান ন দিও তো। আঁই অফিসে যাই, চা গিন পর্যন্ত ন হাইয়ুম। আচ্ছা, ঠিক আছে, ভালোভাবে যাইও। দুরগে ঠিকভাবে হানা দুই না হাইলাইও। হাইয়ুম, হাইয়ুম, এতিক্কিন টেনশন গরন ফইত্তো ন। আহা, আঁর জামাই ওরে আঁই হনো রকমে বুঝাই ন ফারির। আর তাছাড়া তার উগ্গো ছোড বইন আছে, চলের দে হইল্লা গরি। তারারেও বুঝাই ন ফারির দে আঁই, এই হাজিন গরা ঠিক নয়। ইয়া আল্লাহ, আঁর জামাই ওরে সঠিক বুঝ দান গরো। বেগ্গুনে নতুন নতুন অ্যান্ড্রয়েড মোবাইল ব্যবহার গরে, আরো কি বলে আইফোন, কিন্তু আঁর কোয়ালত উগ্গা আইফোন ন জুড়িল, অথচ আব্বাত্তুন লাখ লাখ টিয়া মানুষরে দে, কিন্তু আঁরে উগ্গা আইফোন কিনিবেল্লা উগ্গা টিয়া পর্যন্ত ন দে। বেতন ফাইতে ইগিনও ফইয্যন্ত আব্বু আম্মা লই ফেলে। আসসালামু আলাইকুম বদ্দা। কেন আছন? হ, ইরাজ, কেন আছো তুঁই? আছি বদ্দা, ভালা আছি। অনে কেন আছন? আছি, আলহামদুলিল্লাহ, ভালা আছি। আর তোর ফাইল, তোর ফাইল একেবারে উড়ে রাখি। মাত্র টিয়া দিবা, হামান অই যাইবো গই। কি বদ্দা? টিয়া? অনে আঁত্তুন টিয়া টুয়াইতে লাইগ্গুন দে? অনে ন জানন, আঁত্তে কিছু নাই দি। অনে ন জানন, আঁত্তে কেউ নাই দি। আঁই কেন গরি অনরে টিয়া দিয়ুম? এই চ ইরাজ, তোর হতাবাত্তা ইগিন উনিলে আশ্চর্য ধরনর লাগে। টিয়া দিবা দে, টিয়া ইগিন আঁরে ন দিবা তো। টিয়া মাত্র 20,000 গো। 20,000 টিয়া ইগিন দিবা দে বড় অফিসার অক্কলরে। আঁই তুই অইলে আঁর আফন মানুষ, তত্তুন কিয়া টিয়া লইয়ুম না? বড় অফিসার অক্কলর দরকার ফরে। আঁর স্যার আছে স্যার গো, ইতারা 5,000 5,000 গরি লইবো। অইন্য মানুষ অইলে তাই 50,000 চাইতাম, কিংবা 1 লাখ টিয়া চাইতাম। তুঁই দে 20,000 গরি টিয়া চাইর। বদ্দা, টিয়া, আল্লারে ডরো। এদুন টিয়া, 20,000 টিয়া হত্তুন দিয়ুম? আল্লারে ন ডরাইতে লাইগ্গো দে, ইহকালও হারাইবা, পরকালও হারাইবা। তুঁই ন জানো, ঘুষ হন দে হারাম, ইসলামত মিদে ঘুষখোরর শাস্তি খুবই কঠোর বদ্দা। আল্লারে ডরো বদ্দা। এই চ, উগ্গো নিয়ম আছে। ফরম না এডি ন বুঝো না, ফরম না এডি। যে উঅরের স্যাররে 5,000, তারফরে স্যাররে 5,000, তারফরে স্যাররে 5,000। আল্লারে তো আঁই ডরাই অ ভাই, তুই ন কো বুঝস, তুই আফন মানুষ হিসাবে আঁই টিয়া চাইলাম দে মাত্র 20,000, অইন্য কেউ অইলে তো হইলাম 50,000, কিন্তু আঁই নিয়ম অনুযায়ী 20,000 গরি টিয়া চাই। ইন কি বেশি কিছু চাই না ভাই? ঠিক আছে বদ্দা, মাথাত রাইক্কো, আল্লার হাঁছে ধরা থাইবা। আঁর মতো উগ্গো অসহায় ফোয়াত্তুন 20,000 টিয়া তুঁই ঘুষ খাইতে লাইগ্গো দে, আল্লার হাঁছে ধরা থাইবা বদ্দা। তুঁই একদিন বুঝিবা, একদিন বুঝিবা বদ্দা। আঁই হইলাম কি, তুই আঁরে হর কি, একদিন ধরা হাইবা, ধরা হাইবা। আঁই হইতে নিয়ম অনুযায়ী হতা, আঁই লইতে, সরি লইতে গেলে 5 লাখ কোটি টিয়া, 5 লাখ কোটি টিয়া আঁরে হনে দিয়ে? মারে মা, হাদিস সম্বন্ধে আঁরে বউত কিছু বুঝাই ফেললে, আঁই একেবারে কিছু ন বুঝি ফান। আচ্ছা, যাই হোক, অড়াই রে দে, তুইও আরো নতুন হাদিস শিখর। হ্যালো। অয়, অয়। আচ্ছা, রাখ, রাখ, অনেক ফরে হতা হইয়ুম মনে অয়। এনে সব সময় তোরার লগে হতা না হই ন ফারি, বুঝছস না? যেত্তে ফোন ন দিস। বেগ্গুনে তো আঁরে জ্বালানত থাকে, ঘরর মইধ্যে আঁই আঁর বউর লগে হতা হাডাহাডি গরি বাইরে দি। উত্তর ফারাত্তুন টিয়া ফাইয়ুম। আসসালামু আলাইকুম, পিন্টু দা। ভালো আছেন না? সালাউদ্দিন ন রে? কেন আছো সবাই? এই তো ভালো আছেন না? পিন্টু চাচা, আমি তো আপনার কাছে আইছি। হ, কিল্লাই আইস্যস দে? চাচা, আমি আইছিলাম, আমি নতুন একটা ব্যবসা ধরছিলাম। ব্যবসা? জি। তুই? অখন আরো 1 লক্ষ টাকা লাগবে। হ্যাঁ? কয় লাখ? 1 লক্ষ। 1 লাখ? ওমা, 1 লাখ, 10,000। ঠিক আছে, ঠিক আছে। দিতে জুম। ইটা ব্যাপার আছে। হন না। হতা উন। ফতি মাসত 1 তারিখত্তুন 10 তারিখর ভিতরে। কি বুঝিস না? ন বুঝস? আগে উন, উন, উন। ইয়াত্তুন টিয়া লই যা, সমস্যা নাই, আর সমস্যা নাই। তুই আর 1 বছর ফরে দিস, নইলে 3 বছর ফরে দিস, নইলে একেবারে 5 বছর ফরে দিস, কিন্তু 1 তারিখত্তুন 10 তারিখর মগর আঁর 10,000 টিয়া আঁর ঘরত ফঁছি যন গই ফরিবো। দিত ফারিবি তো? আর উন, তুই তো এডের ন। না। তুই তো অইলি দে উখিয়ার ডাহাইয়ে, উঠি এডে আইস্যস দে, আতর চুলের ভাত মারিবার লাই। আচ্ছা, আঁর লগে এহন টিয়া ন আনি, বুঝছস না? তুই রাতিয়া ঘরত আইস, বুঝছস না? আচ্ছা, বুঝছি। আর এহন টিয়া আছে কিন্তু তোর চাচির হাছে, আবার ঘরত গেলে বেটা কা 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 গরিবো। এহন হতা মেজাজ খারাপ গরি যাচ্ছি বেটা, লবণ টবণ ন দে তরকারির মধ্যে, কেন? আচ্ছা তইলে, আচ্ছা। আঁই এহন যাইর গই, কেন? আচ্ছা। ফরে রাতিয়া হতা অইবো, কেন? ঠিক আছে। আচ্ছা। এ টিয়া, একটা হতা ভুলি গেলাম গই। কন না। ওটা, তোর তো আইডি কার্ড আছে না? আছে, আছে, আইডি কার্ড। হ্যাঁ না, আঁই এনে তোরে চিনি, বুঝছস না? তারপরে এহন এক্কান পলিসি, বেগ্গুনে তোয়ার, 1 লক্ষ টিয়া দিয়ুম। কিছু মনে ন গরিস তইলে, ঠিক আছে না? ঠিক আছে। তইলে রাত আসতে সময় আমি আইডি কার্ড নিয়ে আসি। আচ্ছা। আচ্ছা। 10,000। ঠিক আছে। যার তুফানত, যার তুফানত, তোরে দিল না রে, ওরে বালা। হাত্তুন, হাত্তুন তো চাই। করলে দিবানা। বহন। আরে, রে, রে। আমার আলার ফুয়া। আঁই এগ্গো বুড়া মানুষ। দূরে দেখিলে। দূরে দেখিলে। ওই, আলার ফুয়া। আকো। দূরে দেখিলে। আঁই এগ্গো বুড়া মানুষ। এন গরি দূরানা মাইনষরে। আরে, মারানো বাজে। মারানো তোর মারি মারি। এ খতম। তুই আঁত্তুন টিয়া লই গিয়স যে, হ্যাঁ। হডে গিয়স গই দে? আঁর আসল হতা গুষ্টি মার। তুই আর লাভ ন দিয়র। এ বাবিয়া, হডে গিয়স দে? তুই হডে গিয়ে আগে উড়বি তো। কি হুনতাম? আঁর টিয়া হত্তে দিবি হ। দূর, হাত গলা সর। আগে কি হইরি হুনো। হ্যাঁ, হ। তোরত্তুন যাই 10,000 গরি টিয়া লই। হ্যাঁ, লইস তো। হ্যাঁ, টিয়া লই কিজ্জি দি। কিজ্জি দে? আঁই এক্কান ব্যবসা গিয়া হইছিলাম। কি ব্যবসা? চিন্তা হইছে যে এক্কান ব্যবসা হইলে কিয়? তো কি ব্যবসা গইজ্জস তুই? আরে, হইবে সুযোগ দাও না। হ, হ, হ। অহন আঁই টিঁয়াগিন লই যাই। হ্যাঁ। একজন তুই নিদি গাঁজা বেজে এক জাগাত। ভালা, ভালা। হ্যাঁ, অহন গাঁজা আইনতে সময় দে অহন আঁরে পুলিশে ধরি কেন হইছে, লই গিয়ে গই জেলহানাত। এডে এক সপ্তাহ জেলত আছিলাম, জেলত্তুন আজি ছুড়াই এনে আইচ্ছি দে। হালার ফুয়া। ভালা ব্যবসা গইজ্জস দে ন, আঁর টিঁয়া দিয়েরে গাঁজা। তোরে আরো দুয়া দিয়ান উচিত। এক সপ্তাহ ন, এক সপ্তাহ ন। পুলিশত্তু তোরে এক বছর রাখন আছিল। আল্লাহ, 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 শেষ গরি দিয়ে, শেষ গরি দিয়ে। তোরে দিলাম যে ভালা হাজ গরিবার লাই, লাভর লাই। লাভ তো গুনা মার। তুই আঁর টিঁয়া দিয়েরে গুনা হামাই, তুই তো গুনা গইজ্জস। হ্যাঁ। লগে আরো বাজাইয়স। তোরে আঁই কি হইর ন ফাক্কু? তত্তুন যে 10,000 গরি লই, 1,000 লাভ দিয়েরে। হ্যাঁ। ইবা কি সুদ ন? হ্যাঁ? ইবা গুনা ন অহন? শুধু আঁরা ব্যবসা অইলে গুনা অইতো না? হালার ফুয়ার কথা দি আর মারে। ওই, ইক্কে। হ্যাঁ। ইবা গুনা ন, ইবা গুনা ন, ইবা লাভ, হঅ দে লাভ, লাভ। হ্যাঁ? আঁর টিঁয়া দি তুই ব্যবসা গরিবি, তোরে তো ন হই তুই গাঁজা বেচ। ইবা লাভ ন, ইবা অইলো সুদ। সুদ হন হারাম, ইবা গুনা। তত্তুন সুদ লই দে, ইবা আরো গুনা অইয়ে। আচ্ছা, এ কি হতা বাদ দে। তুই লাভ কত দিবি ইয়ান হ। হ্যাঁ? আঁত্তে টিঁয়া লাগে দে। টিঁয়া লাগে দে, জেলহানাত ব্যাগ বিক্রি গই, লাভ দিম দে তো দূরর হতা। আসল পর্যন্ত ভাই। তোরে জেলহানাত বেগগিন ন, বেগগিন ন, তোরে একটা সেশন দরকার আছিল, জি, অমাইনষর, বুঝছস না? যাক, ইন বাদ দে। তুই এহন আঁর টিঁয়া কত দিবি ইয়ান হ বেডা। অহন ইয়ান ন হাক্কো। আঁই জেলহানাত্তুন বাইরে, অহন পকেটত উগ্গো টিঁয়াও নাই। আঁই সামনের সপ্তাহ মধ্যে তোরে টিঁয়া দি ফেলাইম। ঠিক আছে না? এক সপ্তাহ ভিতরে দিতে পারবি তো? এক সপ্তাহ ভিতরে দি ফেলাইম। সাইজ কিন্তু হতার যেন গড়বড় ন অয়। না, লস অইলে তো লস, যা, অইলে তো লস। হালার ফুয়া, যা। হাক্কু, এক্কান 100 টেকা দাও। আঁই 20 টেকা ফুইসা ন ফাইর কুত্তার বাচ্চা, তুই আবার চুর। হালার ফুয়া। এহন বয়স অই গিয়ে গই। হাত্তুন হাত্তুন টিঁয়া ফাই মনত ন তার হালার দূর। ইবা এহন হামাইল্লে। হামাইল্লেত্তুন হ টিঁয়া ফাইয়ুম দে। ওই তাত্তুন বেশি ন ফাই। অল্প ফুয়া টিঁয়া ফাইয়ুম। আরো হতজন আছে। আর টিঁয়া এক্কানা দি ফেলাইলে। টিঁয়া কিছু শর্ট হাত্তুন লইতাম, আঁই মাথাত ন ধরের। হ্যাঁ? ও, আর হাক্কু আছে তো, হাক্কুর হাছে যা ফরিবো আজিয়া। কেন অইবো হনে জানে। টিঁয়া হাক্কু, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বুঝিলে না রে? আঁই বুঝিলি রে, আঁই অনর হাছে যাইদ্দে হাক্কু। কিল্লা? কিল্লা বলতে, আঁই এক্কান নয়া ব্যবসা ধইরগি তো। হ্যাঁ। এক্কান হারণে যাইদ্দে। নয়া ব্যবসা গরত, তুই বাজি গিয়স গই। তো হডে বাজি গিয়স দে? অনে আঁর হাক্কু ন না? অবশ্যই। বাবার সমতুল্য মানুষ ন না? হয়, হয়, হয়। কিন্তু আঁই এক্কান বাজি গেই, আঁরে এক্কান উফার গরন না? হ, কিয়ানে ছুড়াইত পারিস, হ চাই? আঁই বেশি ন, সামান্য 50,000 কোটি এলা বাজি গেই দে। কি হইলি তোর? 50,000? হয়। হারা, হারা, রাখ। 5,000। ও আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। দিলাম এরি, দিলাম এরি। তো হত্তে লাগিবো দে? অনে যদি হাক্কু, আঁরে হালিয়া দন বা আজি রাতি। রাখ, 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 রাখ। আজু রাত ফাইত্তাম ন। আজু আরেক হালারে দিয়ন ফরিবো। আচ্ছা। ফাইত্তাম ন, হতা হুন। তুই যেহেতু 50,000, কিন্তু হুন, আঁই এহন আবার ওই মাইনষে বউত জনে বউত হতা হর, বুঝছস না? আচ্ছা, আচ্ছা। তো সুদি টুদি ন, সুদি টুদি ন। মানুষ লাভর পরিবর্তে তো লাভ তো অয়, ন বুঝস না? তুই এক্কান ব্যবসা গরিবি। হয়, হয়, তো দুয়ো টিঁয়া লাভ অইলে আর এক্কান ইংরেজি দিবে, কি হয় যে মানে মরা বুড়ি অইতে গেলাম গই। ইন্টারেস্ট না কি? Interest, interest. হ্যাঁ, হ্যাঁ, ইবে ইন্টারেস্ট, ইন্টারেস্ট ইবে দিবি দি। ইবে দিবি, দিবি, কিন্তু প্রতি মাসে মাসে 1 তারিখ তো 10 তারিখর মধ্যে 5,000 টিঁয়া মাথাত রাখিবি। ইবার যদি ব্যতিক্রম অয়, বুঝছস না? অনত্তে ইন্টারেস্ট লাইবো দে। হুনো ফুত, আঁই এই ইন্টারেস্ট ইবা লইজ্জি, আসলে বয়স অইয়ে তো। তোরারে ইন দিলে ওডো, তোরা নদি ফুয়া মানুষ, তোরাই তো দিবি আঁরে। ওই এক্কানা ওষুধ বিষুধ, এক্কানা ফল ফুরুট, আর এক্কানা দেশি কুড়ার ঝোল টোল, এক্কানা মাংস টাংস, গোস্ত টোস্ত খাই দিয়ে রে, বুঝছস না? আচ্ছা, দিয়ুম, দিয়ুম। অনরে প্রতি মাসে আঁই রাতাকুড়া হাইবাল্লা, অনে যেহেতু রাতাকুড়া পছন্দ গরন। হাইবাল্লা বাজি টিঁয়া 2,000 দিম দে কি অহন? এই, কি 2,000 টিঁয়া বেডা? তো হডিয়া বাজি? তোরে হিসাব গরি হইলাম তো নাই। তোরা বড় অইয়স, পড়ালেখা শিইক্কস বেডা, তোর মাথার ভিতরে নাই, 5,000 টিঁয়া দিবি, 5,000। আচ্ছা, ও হাক্কু, হ্যাঁ। অনরে আঁই প্রতি মাসে 5,000 দি ফেলাইম নে? হ্যাঁ, ঠিক আছে, ঠিক আছে। আচ্ছা, দি ফেলাইম। ঠিক আছে না? অনে আঁরে আজি রাতি দিবেন না? তোরে হইলাম তো ন, আজি রাতি আরেকজনরে দিয়ন ফরিবো, বুঝো না? ওডা ঘরর মধ্যে টিঁয়া ফুইসা থাইলে তোর চাচি উগ্গা বাড়ি ইয়া গরে, বুঝছস না? তুই রাত ন, তুই হালুয়া ফজরত আইস, ফজর 10টা গরি আবি। আইলে নাই তোরে টিঁয়া দিম, ঠিক আছে বাবা? আচ্ছা, ঠিক আছে, হাক্কু। তাইলে আঁর ঘরর মিক্কা আর ন যাইর, হ্যাঁ। কিন্তু হালি সকাল 10টা বাজে আঁই অনর হাছে আইস্যুম। ঠিক আছে, ঠিক আছে, আচ্ছা, আচ্ছা। হাক্কু, হ্যাঁ। ভালা থাইক্কন, আচ্ছা। আল্লাহ দোয়া গইজ্জন, অবশ্যই। অনেক টিঁয়া দিজন, আঁই ব্যবসা গরিতে পারিবি, পারিবি, তোরে দোয়া গরি দিলাম। যাক, আস্তে আস্তে আরেক কাম অইয়ে, আরেকজনরে ফাইলাম, 5,000 গো টিঁয়া ফাইলে মন্দ কি, হনে আঁরে দের, যাক। লাভ যেত্তু ইয়ারি, ইন্দি আর কিল্লা যাইতাম। ইন্দি যাইগই, যেহেতু ফাই, যাইগই। হইল্লা লাদ্দে, হইল্লা লাদ্দে। আচ্ছা, তুই আয় ডাক্তাররে ফোন গরি। ডাক্তার, ডাক্তার ন ডাকিস, ডাক্তার ন ডাকিস। ওই আঁর ফিছদি হব গাছর গাছ আছে দে। হব ফাতা? উগ্গো হব ফাতা আনি এরা বুকত দি দে, বুকত দি দে। ইন কি হঅ তুই? হব ফাতা দিলে তোর নিঃশ্বাস কেনে আইবো? ও আল্লাহ, আল্লাহ রে, এই দুই টিয়া দি কেন গরিবি দে তুই? তুই ন বাঁচিলে আঁরা টিয়া দি কেন গইজ্জুম দে? ও বাহার, ও পিয়া, ও আকি। আব্বা, আব্বা, কি অইছে তোর? ও পুত, তোর বাবে নিঃশ্বাস ফেলাইত ন ফারে। কি অইছে তোর? হ্যাঁ। তোরা আইছস না? আচ্ছা, আচ্ছা। আইছি তারা। ও পুত। আইছি তো, তোর কইলে লাভ নাই। এই তুই বেশি মাতো তুই, তোর বাবে নিঃশ্বাস ফেলাইত ন ফারে দে, ও পুত, তাড়াতাড়ি অ্যাম্বুলেন্স। আচ্ছা, অ্যাম্বুলেন্স খবর দি। এ, রাখ, তোর মা বেশি বুঝে। হনো অ্যাম্বুলেন্স লাগতো না, ওই তোরে কই দি। পিছত্তুন এরা হব ফাতা আনি এরা বুকত দি ফেলাই, তারপরে তুই অ্যাম্বুলেন্সর কথা। হব ফাতা দি তুই ভালা অইবি না। ওই, ওই, ডাক্তার লই আইবো, আমার পরত্তুন। হনো ডাক্তার লাগতো। একটা টিয়া দি কিনিবা যাবা তুই? ভাই, তোর আল্লাহ বুঝছি দি। শেষ বয়সত আই তোর হাতে লাগিব। আবা, তত্তু কি হাইতে মন চার? তত্তু কেল্লে হইলে তত্তু ভালা লাইবো? আঁরে এক্কানা খুলি হ না আবা। ও, আঁত্তু কিছু তো মনে ন চার। আরে তুই ওই উত্তর ভারত জিল্লা আছে দে। হ্যাঁ। ইতাত্তুন 50,000 কোটি বরাবর পাইয়ুম। কেমন আর দিলে মনে হয় ভালা অই যাইবো। আচ্ছা, আচ্ছা। আর ওই পশ্চিম ভারত বাবুই আছে দে। ইতাত্তুন পাইয়ুম তো 10,000 কোটি। এই লাভর টিম মতো দে। নয় তাই, নয় তা, টিয়া লাগতো না। ডাক্তার আছে লই যাবো। তুই এলে না করতে এলে। আচ্ছা, মা, আবার হতা হই শুনি লাভ নাই। বেইন্যা ফদরত আঁই ডাক্তার লই আইচ্ছুম। আচ্ছা, পুত, ঠিক আছে। অবা, তুই যে ডাক্তার আনো। অবা, অবা, তোর ওরে হদ্দে এক্কানা হব ফাতা দিতে, উগ্গো হব ফাতা লই যা। আঁই হব ফাতা লই আইরাম। যা, হব ফাতারে গরম গরি বাপর বুকত। ইয়া। আচ্ছা, তুই যাও। অনেকটা ব্যবস্থা করে ডাক্তার। ও বাবা রে! বাবা, তুই হইলাম না, এক্কানা অ্যাম্বুলেন্স খবর দি। ভালা ডাক্তার আনি, মারা হইলাম, কেনগরি আঁরে ফেলাই গেইয়ে গই দে? একবার চিন্তা ন গইল্লা দে, আঁই কেনগরি থাইক্কুম? আল্লাহ, শেষ। ও মা, আঁই যাই রে, বেগুনে ডাকি লই, জানাজা পড়ন গরিবো, খবর গরন গরিবো। ইয়া, তোরা কোরআন শরীফ পড়। ও বাবা রে, এত গরি অইলাম দে, ডাক্তারর হাছে লই যাইও। আরে মা, এ হিরিয়ে তারারে কি হাম ধরাই দিলাই ন বুঝিলাম। ইতারারে হই দে আইবার লাই। তারা আইবো হই আর বেড়াপ দিয়ে নে গিয়ে হরি গিয়ে গই। বাবু। কিরে ভাইজি বদ্দা? বাবু। হ্যাঁ। একটা ঘটনা তো ঘটি গেইয়ে গই। কি আবার, কি ঘটনা ঘটি গেইয়ে আবার? আব্বা মরি গিয়ে গই, বুঝছস না? এখন আব্বার জানাজা পড়ন পড়িবো, খবর গরন পড়িবো। জানাজা পড়িবলে তোরাত্তুন যন পড়িবো, চল ভাই। আত এক্কান নিচে লাহি হতা হ। তোর বাপ মরি গেইয়ে দে? ও। খবর গরিবাল্লাই যন পরেদ্দে? ও। এহন খবর গরিবাল্লাই আঁই তো যাইতাম ন। কিয়া? তোর বাপ অইলদে একজন সুদি। সুদির খবরত আঁরা যাইত ন ফাইজ্জুম। এমনকি জানাজাত যাইত ন ফাইজ্জুম দে, জানাজা পড়িবাল্লাই। কারণ তোর বাপে যে হাম্মান হইজ্জে, আঁরে মাইজ্জে দে, আঁর ফিডিয়ে নাই জুলা লই লই। আর তো মরত আইবো আরো বছর। বাবু, এখন তুই ছাড়া তো আর কেউ নাই। তুই চল না ভাই, তুই চল। না, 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 তোর বাপরে হইস। হ্যাঁ, এখন মরি গেইয়ে তো, এরে যা হবি, কি হবি হইতে যা। হবি দে, টিয়া দিয়ে নে, মানুষ ঠিক গরিবাল্লাই, খবর গরিবাল্লাই, জানাজা পড়িবাল্লাই। ভাই, তোর ঠ্যাং ধরি, চল না, ভাই। ধরো, আর ঠ্যাং ছাড়তো যা তো বাজে এক্কানা, আর হামতি দে, যা। সুদি, সুদি, আর হাসাইছে দে, গিয়াল্লাই। না খুলার কা, চাবি ভুল গি না, না? উজ্জ্বল, ও ভাই, ঘটনা তো এক্কান ঘটছে। কি ঘটনা আবার? আব্বা তো আর নাই ও ভাই। তো বাহার নাই যে? আব্বা মরি গিয়ে গই ও ভাই। এখন তুই আঁর একটু উপকার গরন পড়িবো। কি উপকার করতাম? আব্বার খবর গরন পড়িবো এবং জানাজা আদায় পড়িবো। আচ্ছা, তোর বাফল্লাই আঁই কবরত ন যাইয়ুম, জানাজাত ন যাইয়ুম। তোর বাফ অইলদে কি জানো না? সুদখোর। তোর বাফত্তুন আঁই 50,000 টিঁয়া লইয়ি দে। ও মারে মা, টিঁয়া তো লইয়ে লইয়ে, সুদও 1 টিঁয়া 1 টিঁয়া গরি গরি লইয়ে, 1 টিঁয়া হম ন ল। তোর বাফে আঁরে সোয়ার মাইজ্জে টিঁয়া দিত ন ফারে দে, আঁই ন যাইয়ুম। তুই যা গই। ভাই, না। তুই ছাড়া হনো উপায় নাই, ভাই। আর তো দরহার নাই, অইন্য কেউরে ডাকি ল। ভাই রে ভাই, তুই ছাড়া আর হনো উপায় নাই। প্লিজ ভাই, চল না ভাই। তোর জ্বালায় আজ ঘরত ন ঢুকতুম। ভাই, যিক্কা শিক্কা যাগি। ও ভাই, চল। সালাউদ্দিন, ও ভাই, তুই এনে না, আঁই তোরে তোয়াই দে ভাই, ঘটনা অইলদে, আঁর ভাই মরি গিয়ে গই। হ্যাঁ? মরি গিয়ে? তোত্তুন এহন আঁর মারে হবর গরন ফরিবো, আর জানাজাত শরিক অন ফরিবো, অবশ্যই আঁর মারে চল না ভাই। না, না, আঁই যাইতাম ফাইত্তাম ন। কিয়া ভাই? তোর বাফ অইছে সুদখোর, আর তুই ঘুষখোর। ভাই, তোর ফত ফরি ভাই। না, না, আঁই যাইতাম ফাইত্তাম ন। তুই ছাড়া আর হনো উপায় নাই তো ভাই। না, না, তুই যা, তোর বাফরে তুই মারি দে গি, যা। ভাই, তুই ফিরে যা দে। হ্যাঁ। আঁই সুদখোর যাই না কেনে, সুদখোর মারি দি না। ইরাত, ইরাত, ও ভাই। কিরে, বাহার ভাই, অনে? তোর হাছে আইচ্ছি দে, ও ভাই। কি ভাই, আঁর হাছে অনে কিল্লাই আইবেন? ও ভাই, আঁই তোর হাম ইয়ান ফিরি গরি দিয়ুম, হনো টিঁয়া ফইসা লাইগতো না ভাই। আহা বদ্দা, আঁর তো অনর হাম ইয়ান, আঁর হাম ইয়ান অত্ত আর ফিরি গরন ফইত্তো ন। আল্লাহ দিলে, আল্লাহ আঁর হাম ইয়ান গরি দিয়ে। আঁর ভাই, আঁর বাও মরি গিয়ে গই। হ্যাঁ? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কি হন? আঙ্কেল মারা গিয়ে? আর আব্বার জানাজা ফরন ফরিবো, হবর গরন ফরিবো, চল না ভাই। তুই ছাড়া আর কেউ নাই ভাই, চল না। বদ্দা, অনে আঁরে ক্ষমা গরি দিয়ন বদ্দা। আঁই অনর আব্বার জানাজা ফরিবার লাই যাইত ফাইত্তাম ন বদ্দা। কিয়া? অনর আব্বা এই এলাহার একজন গণ্যমান্য সুদখোর বদ্দা। আর অনে ঘুষ হাইতে হাইতে, ঘুষ হাইতে হাইতে এন অবস্থা গইজ্জন সমাজরে, অনর ফরিবারর হনো হাজত ফিন্দি যন আঁরার ফক্ষে সম্ভব ন বদ্দা। এনর লাই আঁই অনর হাছে আত জোর গরি মাফ চাইর বদ্দা। আঁই আত জোর গরি তোরে না বদ্দা, আঁই মাফ চাইর অনর হাছে, অনর আব্বার জানাজাত আঁই যাইত ফাইত্তাম ন, অনর আব্বার হবর গরিবার লাই আঁই যাইত ফাইত্তাম ন বদ্দা। অনে আঁরে ক্ষমা গরি দিয়ন বদ্দা। এহন আঁই হনে যাইয়ুম, হার হাছে যাইয়ুম, যার হাছে যাই, তে হন যাইতে তোর। কেনগরি ফাইজ্জো দে, কেনগরি তুই আঁরে ফেলাই গেইয়ো গই দে। ও মা, মা রে মা। এইল্লে ঘটনা কেনে ঘটিল মা, আঁরার সমাজত? উগ্গো মানুষ আব্বার হবর হুনতে রাজি নয়। জানাজাত বলে শরিক ন অইবো। কি হস? হতে বলে, আঁই বলে ঘুষ খাই, আব্বা বলে সুদ খাই। আঁই হইলাম অ ফুত, আঁই হইলাম। আঁই হইলাম দে, টিঁয়া ফইসা দি তুই কিছু গরিত ফাইত্তা ন। তুই সুদ খাইতা লাইগ্গো, ফুয়ারেও ঘুষ খাইবার লাই তুই শিখাইয়ো। আজিয়া এই তোঁয়ার এই টিঁয়ার লাই, এই ফাফি টিঁয়ার লাই, আজিয়া সমাজর মানুষ লাশ দাফন গইত্তো ন আইয়ের, কবর খুঁইত্তো ন আইয়ের। তুই তো এই দুনিয়ারও ফাফি, ওই দুনিয়াতও ফাফ। তুই একলা আঁরারে ফেলিয়েরে গেলা গই দে বাবা। হত গরি হইলাম দে উগ্গো অ্যাম্বুলেন্স আনি, ভালা উগ্গো ডাক্তার আনি। হইলে দে লাইগতো ন বাবা, এহন এত টিঁয়া ফইসা দি কিচ্ছু বাবা। বাবা রে। শেষ। ওয়া, তোঁয়ারারে হইতে, আঁর জামাইর মতো কেউ সুদ ন হাইয়ো, আঁর ফুয়ার মতো কেউ ঘুষ ন হাইয়ো। আঁর জামাইর মতো আর আঁর ফুয়ার মতো যদি তোঁয়ারা সুদ হঅ আর ঘুষ হঅ, তাইলে তোঁয়ারার এই দুনিয়াত হনো জায়গা নাই, ওই দুনিয়াতও হনো জায়গা নাই।